혹시 후드티를 바꿔 볼 수 있을까요? 싫어요 다 줘요 그러면 싫어요 내 옷 어딨어 내 옷 내 옷 어딨어 내 옷 까비 제일 많이 가는 데가 어디에요? 갑시다 죽지 마요 파이팅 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 한 팀 한 팀 같은 소리 하네 세 팀 네 팀 세 팀 세 팀 세 팀 팀 못 먹었는데 팀 못 먹었는데 아 뭐야 이게 안 돼 뭐야 이게 뭐야 쓰읍 힄 배구 펫 시간 구멍 구속 nieuwe 아아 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 내가 한 번에 못 잡았어 아아 한 번에 잡았어야죠 아 미안해요 나 때문이네 내가 잘못했네 아아 아깝다 아우 장전충 이거 친구 불러와 잘한다 아아 누나 멋있어 멋있어 다 벗어 포기한 척 왔다 친구 오우 나이스 와 지렸다 진짜 이거는 박수 박수 이거 부활 안 되나 BJ 해도 되겠어 어? 그래요? BJ 할까요? 어 해도 되겠어 다시 한 번 기회를 주시려 저한테 아아 또 죽으실 것 같은데 또 죽으실 것 같은데 이 분이랑 치킨씨 1000개 3포 나갈게요 1000개를 이 분이랑 치킨씨 1000개 죽었다 소통이래 몇살이요? 관세음보살? 누구인가? 아아 아 웃음소리가 왜 그래요 아 왜 아 웃음소리가 왜 그래요 아니 저보다 심하신데 내 옆에 붙어있을거라더니 또 이상한데 내렸어 또 이상한데 내렸어 다시 한 번 물어볼게요 제일 자주 가는 데가 어디죠? 루인스나 쌍탕 여기여기여기 아 오케이 오케이 그럼 저는 컨테이너 내릴게요 아 너무 잘한다 석사비키님 밥 먹으면서 이것만 했어요 저 스트리머라니깐요 아 뻥치지말고요 유튜브 뭔데 지금 말고 삼천가야되잖아 죽으면 초반에 어차피 또 가서 죽을거니깐 망했어 하나 더 하나 더 하나 더 불기절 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 나이스 핵기절 나이스 아니 아니요 아니요 아 쪼어 여기여기 컨테이너 파추기 여기여기 틀었다 틀었다 양각이다 양각이다 죽지만 마 벽으로 좀 기어가봐요 아 진짜 아 진짜 아 진짜 아 자주 오는 곳이라며 나 이런 대원 받으면서 게임해야 되는 거야 이거 아 나 접어야 되겠다 이거 배그 아 나 무서워 띠다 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 확인 하나 기절 하나 기절 하나 기절 기절킬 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 부테부터 붙어 붙어 붙으라고? 하나 내가 내가 못봐 나이스 나이스 완벽했어요 잡았다 잡았다 붙어 살려줘 간다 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 살려줘 제발 살려줘 잠깐만 타임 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 그럼 숨어 숨어 나 숨었어 어 잡았다 그만 좀 죽으면 안다 진짜 어어어 미안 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 내가 너무한거 같애 너가 너무한거 같애 우리 여기 정가운데야 그러네 여기가 있잖아 그럼 여기 1번 핀 가있자 1번 핀에 존버하다가 잡아먹자 오케이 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 아 그거 앉아야 그거 뭐 필요 없어 그거 필요 없어 아 어디서 뭐 배운 건 있네 여기 문 뒤에 숨어있어 여기 여기 앉아있어 비켜 아 거기 앉아있어 야 나 지금 몇 번 죽었냐 그냥 세번인가 네번 죽었다 자랑이다 우리 우리 친구 먹는거냐 오라버니라고 해 오라버니 오라버니 몇살이신지요? 2000년생이에요 응 아니야 말 말자 나 33 아 33 어쩐지 나 꼰대 취급하는거지 아니야 아니야 아무래도 안해도 그냥 그냥 재밌어서 먹고 싶어서 대충 안됐다 나 하하하하하하하하하하하 creep 따라와나 2 어디갔어 하나 안보여 여러 가지 tous 真的 괜찮아 우리 전투력 손실은 없어 좋았어 야 여기 바로 위에 있다 오른쪽 야 다시 원위치 했다 그러게 여기 그냥 있을걸 나 연막이 없어 아 연막이 하나도 없어 아쉽다 또 죽었어 또 죽었어 아 아깝다 아깝다 그치